నమస్తే, వెల్కమ్ టు మై డాక్టర్. ఈరోజు మనతో పాటు మన స్టూడియోలో ఉన్నారు డాక్టర్ ఉమాశంకర్ తాటవర్తి గారు, ఎంబీబీఎస్ ఎండి, జనరల్ ఫిజిషియన్, క్రిటికల్ కేర్. దీర్ఘకాలంగా దగ్గుతో బాధపడుతున్నారా? వాటికి గల కారణాలేంటి, వాటికి ఎలాంటి టెస్టులు చేస్తారు, ఎలాంటి ట్రీట్మెంట్ ఇస్తారో మన డాక్టర్ గారిని అడిగి తెలుసుకుందాం. నమస్కారం డాక్టర్. నమస్కారం. తరచుగా దగ్గు రావడానికి గల కారణాలు ఏమై ఉండవచ్చు? మనందరికీ ఎప్పుడో ఒకసారి ఖచ్చితంగా జలుబు దగ్గు చేస్తూ ఉంటుంది. అదంతా సహజంగానే ఈ 5 రోజుల నుంచి 7 రోజుల్లోనూ తగ్గుతూ ఉంటుంది. అట్లా కాకుండా వారానికి ఒకసారి, నెలకు ఒకసారి తరచుగా దగ్గు వస్తున్న లేదా దీర్ఘకాలంగా అంటే ఎక్కువ రోజుల పాటు, ముఖ్యంగా 3 వారాల కంటే ఎక్కువగా మనకు దగ్గు వస్తూ ఉంది అంటే ఖచ్చితంగా కారణం అనేది అన్వేషించాలి. ప్రధానంగా మనకి ఇన్ని రోజుల పాటు దగ్గు రావడానికి ముఖ్యమైన కారణము ఈ శ్వాసకోశ వ్యవస్థకు సంబంధించి సమస్యలే. మనకి ఈ శ్వాసకోశ వ్యవస్థ మన ముక్కు రంధ్రాల నుంచి ప్రారంభమైతే ఊపిరితిత్తుల్లో ఉండేటటువంటి సూక్ష్మాతి సూక్ష్మమైనటువంటి శ్వాసకోశ నాళాలు, అక్కడ దాకా ఈ శ్వాసకోశ వ్యవస్థ అనేది విస్తరించి ఉంటుంది. అయితే పైనుంచి మనం చూసుకుంటే ఈ దగ్గుతో పాటు ఉండేటటువంటి మిగతా లక్షణాలను బట్టి దగ్గు రావడానికి కారణం ఏంటి అనేది కొంతవరకు మనం అంచనా వేయచ్చు. ఉదాహరణకు ఒక పేషెంట్కి జలుబు, దగ్గు, ముక్కు 2 బ్లాక్ అయిపోయి తలనొప్పి వస్తూ ఉన్న, కొంచెం తల వంగిన అటు ఇటు పొజిషన్, హెడ్ పొజిషన్ మార్చినప్పుడు విపరీతమైన తలనొప్పి, దగ్గు ఉంటే ఏమన్నా సైనసైటిస్ అనే సమస్య ఉందా లేదా అనేది అనుమానపడవచ్చు. ఆ శ్వాసకోశం నాళ దగ్గర నుంచి కింద గొంతు భాగానికి ఫారింగ్స్ అంటాము. కొంచెం ముందల ఉంటే టాన్సిల్స్. సో చిన్నపిల్లల్లో తరచుగా మనం చూస్తూ ఉంటాం. సో టాన్సిలైటిస్ అంటాం. సో ఆ టాన్సిల్స్ కుడివైపు ఎడమవైపు ఉన్న టాన్సిల్స్ వాపు చెందటం వల్ల మనం ఆహారం తీసుకుంటున్నప్పుడు విపరీతమైన నొప్పి రావటం, జ్వరము, దగ్గు, గొంతు వాయిస్ మారిపోవటము. సో ఈ సిమ్టమ్స్ అన్నీ కనుక ఉంటే దాన్ని మనం ఫారింజైటిస్ లేదంటే టాన్సిలైటిస్ అనే సమస్య ఉందని ఒక అంచనాకి రావచ్చు. కొంచెం ఆ కింద భాగానికి వస్తే లారింగ్స్ అంటాము. అంటే లారింగ్స్లో మనకి స్వరపేటిక ఉంటుంది. సో ఆ లారింగ్స్ లోపల ఉండేటటువంటి పొర కొన్ని రకాల ఇన్ఫెక్షన్ వల్ల లేదంటే ఇరిటేషన్ వల్ల కొంతమందికి తేనుపులు రావటం, పొల్లటి తేనుపులు. సో ఇటువంటి కారణాల వల్ల ఆ లారింగ్స్ అనేది ఈ ఇరిటేషన్, ఇన్ఫ్లమేషన్ వస్తుంది. ఆ ఇన్ఫ్లమేషన్ రావటం వలన దగ్గు రావటం, కొంచెం వాయిస్ మారిపోవటం, హోర్స్నెస్ ఆఫ్ వాయిస్ అంటాం. సో వీటన్నిటి వల్ల కూడాను ఈ పేషెంట్స్లో దగ్గు వస్తుంది, లారింజైటిస్ అంటాం. సో ఇవన్నీ కూడాను అప్పర్ రెస్పిరేటరీ ట్రాక్ట్ అంటే ఈ శ్వాసకోశ వ్యవస్థలో ఆ పై భాగానికి వచ్చేటటువంటి ఈ సమస్యలు కాకుండా కింద భాగానికి అంటే ఊపిరితిత్తులకు సంబంధించి. సో ఈ ఊపిరితిత్తులకు సంబంధించిన సమస్యలు చూసుకుంటే మనకి ముఖ్యంగా ఆస్తమా అంటాం. సో ఆస్తమా పేషెంట్స్లో కొన్ని చోట్ల ఉబ్బసము, ఆయాసం, రకరకాల పేర్లతో పిలుస్తూ ఉంటారు. సో ఈ పేషెంట్స్కి కూడాను దగ్గుతో పాటు పిల్లికొతలు లేదా చెస్ట్ అంతా టైట్గా ఉంటుంది, సఫోకేషన్ అంటాం. అంటే ఊపిరితిత్తులు బెగేసుకుపోతున్నట్లుగా మాట్లాడటం కూడా కష్టంగా ఉండటం. సో వీళ్ళకి కొంచెం వాతావరణం చల్లబడిన ఏసీలో ఉన్నప్పుడు, లేదంటే వర్షాకాలంలో, లేదంటే కొంచెం డస్ట్ ఎక్స్పోజ్ అయినప్పుడు, ప్రయాణాల టైంలో, లేదంటే ఇంట్లో వంట చేసేటప్పుడు దుమ్ము ధూళి దులిపినప్పుడు, ఇటువంటి అన్ని సందర్భాలలో వాళ్ళకి ఆ ఎలర్జీ కారణంగా లోపల ఆ శ్వాసకోశ నాళాలు అనేది ముడుచుకుపోతాయి. ఆ ముడుచుకుపోయినప్పుడు ఈ దగ్గుతో పాటు ఆ పిల్లికోతలు, ఆయాసం అనేది ఈ పేషెంట్స్లో మనం చూస్తూ ఉంటాం. వీరికి ముఖ్యంగా రాత్రిపూట పడుకున్నప్పుడు లేదంటే ఈ తెల్లవారుజామున ఈ లక్షణాలన్నీ కూడాను ఎక్కువగా ఉంటాయి. వీరిలో కొంతమందికి ఈ కుటుంబ సభ్యుల్లో కూడాను ఇటువంటి సిమ్టమ్స్ అనేది మనం చూస్తూ ఉంటాం. ఈ ఆస్తమా కాకుండా ఎక్కువ రోజులు దగ్గు రావటానికి ఈ స్మోకింగ్ అనేది ఇంకొక కారణం. సో ఈ స్మోకర్స్లో కొన్ని నెలల పాటు, సంవత్సరాల పాటు స్మోకింగ్ చేయటం వల్ల ఆ స్మోకింగ్
ఆ సిగరెట్స్లో కానీ బీడీల్లో కానీ ఉండేటటువంటి ఈ హానికర పదార్థాలు శ్వాసకోశ నాళంలో ప్రవేశించి అక్కడ లోపల ఉండేటటువంటి పొరల్ని దెబ్బతీస్తాయి. ఆ పొరలు దెబ్బతినటం వల్ల దగ్గు ఎక్కువ రోజులు రావటం, లేదంటే వారందరికీ కూడాను కొద్దిపాటి వైరల్ జ్వరాలు ఏదైతే వస్తాయో అవి వెంటనే తగ్గవు. ఎందుకంటే వాళ్ళకు ఉండేటటువంటి రక్షణ వ్యవస్థ పాడైపోతుంది. సో వీళ్ళకి తరచుగా లేదా ఎక్కువ రోజులు దగ్గు రావటం బ్రాంకైటిస్ అంటాం. బ్రాంకైటిస్ కాకుండా యాంపైసీమా అంటే ఊపిరితిత్తులన్నీ కూడాను సాగిపోతాయి. ఇవన్నీ ఒకరోజు ఒక వారంలో వచ్చేటటువంటి ఈ సమస్యలు కాదు. కొన్ని నెలలు సంవత్సరాల పాటు అదే పనిగా స్మోకింగ్ చేస్తున్న వాళ్ళకి కొన్ని సంవత్సరాల తర్వాత ఈ సిఓపిడి ప్రాబ్లమ్స్ అనేది మనం చూస్తూ ఉంటాం. ఇవన్నీ కాకుండా దగ్గుతో పాటు జ్వరం కూడా ఉండి సాయంత్రం పూట ఆ జ్వరంతో పాటు చలి వస్తూ ఉంటుంది. ఈవినింగ్ రైజ్ ఆఫ్ టెంపరేచర్ అంటాం. ఆకలి తగ్గిపోవటము, బరువు తగ్గిపోవటం, ఇవన్నీ 3 వారాల కంటే ఎక్కువగా ఉండి ఆ పేషెంట్స్కి షుగర్ కనుక ఉండి షుగర్ కంట్రోల్లో లేకపోతే సో ఖచ్చితంగా మనం వాళ్ళు టీబీ ఉందా లేదా అనేది నిర్ధారణ చేసుకోవాలి. సో టీబీ అనేది మన భారతదేశంలో ప్రత్యేకించి ఎవరికైనా సరే 3 వారాల మించి దగ్గు వస్తూ ఉంది అంటే ఖచ్చితంగా ఆ పేషెంట్కి టీబీ ఉందా లేదా అనేది నిర్ధారణ చేసుకోవాలి. అలా కాకుండా ఇంకా కొన్ని కారణాలు అంటే అరుదుగా ఉండే కారణాలు ఫైబ్రోసిస్ అంటాం. అంటే ఊపిరితిత్తుల లోపల ఉండేటటువంటి కణజాలము అంతకుముందు ఏదైనా అప్పుడప్పుడు వచ్చే ఇన్ఫెక్షన్స్ అంటే ఉదాహరణకు కోవిడ్. సో ఆ కోవిడ్ వైరస్ ప్రవేశించి లోపల నిమ్ము చేరటం వల్ల లోపల నిర్మాణం మొత్తం దెబ్బతింటం వల్ల వారికి ఊపిరితిత్తుల లోపల కొంచెం ఫైబ్రోసిస్ అంటే పీచులాగా తయారయ్యి ముడుచుకుపోతుంది. ఊపిరితిత్తులు ముడుచుకుపోవటం వల్ల కూడాను వీరికి రాను రాను దగ్గు వస్తూ ఉంటుంది. సో ఇప్పటికి కూడాను కోవిడ్లో బాగా సీరియస్ అయ్యి ఆ ప్రాణాపాయం నుంచి బయటకు వచ్చిన వాళ్ళకి ఇప్పటికి కూడాను ఈ దగ్గు ఉండటాన్ని చూస్తే వారిలో ఈ ఫైబ్రోసిస్ చేంజెస్ మనం ఆ సిటీ స్కాన్ దాంట్లో మనం చూస్తూ ఉండొచ్చు. ఇంకా అరుదుగా దీర్ఘకాలికంగా దగ్గుతో పాటు అప్పుడప్పుడు జ్వరము, ఈ బరువు తగ్గుతూ ఉంది అంటే ఖచ్చితంగా వారికి ఊపిరితిత్తులు ఏమైనా క్యాన్సర్ ఉందా లేదా అనేది కూడా మనం తెలుసుకోవాలి. సో ఈ శ్వాసకోశ వ్యవస్థ కాకుండా ఇంకా కొంతమందికి దగ్గు రావడానికి కారణము గుండెకి సంబంధించినటువంటి సమస్యలు. సో వీరిలో దగ్గుతో పాటు రాత్రిపూట పడుకున్నప్పుడు విపరీతమైన ఆయాసం, అంటే వాళ్ళు 1 నిమిషం కూడా బెడ్ మీద పడుకోలేరు. సో దాంతోపాటు కాళ్ళకు వాపులు వస్తూ ఉంటాయి, నడుస్తున్నప్పుడు ఆయాసం, కాళ్ళకు వాపులు. సో ఇవన్నీ కనుక ఉండి వాళ్ళకి దగ్గు వస్తూ ఉంది అంటే ఆ దగ్గుతో పాటు వాళ్ళు దగ్గినప్పుడు ఆ కళ్ళె పడుతూ ఉంటుంది. ఆ కళ్ళె పింక్ ఫ్రాతిస్ పుట్టం అంటాం, కొంచెం రెడిష్గా ఉంటుంది, ఎరుపు రంగులో ఉంటుంది. సో వీరికి ఈ గుండెకి సంబంధించినటువంటి సమస్య ఏమైనా ఉందా లేదా అనేది అనుమానపడాలి. ఇంకా కొన్ని రేర్ సిచ్యువేషన్స్లో వాడే మందుల వల్ల కూడాను దగ్గు వస్తూ ఉంటుంది. సో అంటే ఉదాహరణకు ఏసీ ఇన్హిబిటర్స్, కొన్ని రకాల బీపీ ట్యాబ్లెట్స్ 10 సంవత్సరాల క్రితం ఎక్కువగా వాడేవారు, ఇప్పుడు కొంచెం ఆ వాడకం తగ్గింది. ఎన్లాప్రిల్, రామిప్రిల్ అంటాం. సో ఈ బీపీ ట్యాబ్లెట్లు వాడటం వల్ల కూడాను కొంతమంది పేషెంట్స్కి దగ్గు వచ్చే అవకాశం ఉంటుంది. ఇట్లా కాకుండా ఇందాక మీకు చెప్పినట్టుగా ఈ లారింజైటిస్ అంటే ఈ గ్యాస్ట్రిక్ ప్రాబ్లం వినటానికి కొంచెం వింతగా ఉన్నా కానీ ఎక్కువ సందర్భాల్లో ఈ దగ్గుకు మందులు వాడుతూ ఉన్నప్పటికీ తగ్గకుండా ఒక పేషెంట్ రీసెంట్గానే ఒక హాస్టల్లో చదువుకుంటున్న అబ్బాయికి ఎక్కువ రోజుల పాటు దగ్గు వస్తుంది, అన్ని చోట్ల చూపించుకున్నారు, అన్ని స్కాన్లు చేశారు, అని దగ్గు తగ్గట్లేదని చూసి నా దగ్గరికి తీసుకొచ్చినప్పుడు అతను ఆహార నియమాల గురించి ఎంక్వైరీ చేస్తే ఉదయం నుంచి రాత్రి దాకా చిప్స్ తింటూ ఉంటాడు అబ్బాయి. సో ఆ మసాలా ఆ స్పైసీ ఐటెం తీసుకోవటం వల్ల అతనికి జీఈఆర్డీ అనే ప్రాబ్లం రావడంతో ఆ దగ్గు వస్తూ ఉంది. సో వెంటనే అనుమానపడి ఆ ఫుడ్కి సంబంధించి ఏదైతే అవాయిడ్ చేశామో దాని తర్వాత నుంచి అతను బాగా ఇంప్రూవ్ అయ్యాడు. అంటే ఈ గ్యాస్ట్రిక్ రిఫ్లెక్స్ వల్ల కూడాను పేషెంట్స్కి ఎక్కువ రోజుల పాటు దగ్గు వచ్చే అవకాశాలు ఉంటాయి.
సార్, ఇలా దీర్ఘకాలంగా దగ్గుతూ ఉన్న పేషెంట్కి ఎలాంటి టెస్టులు చేస్తారు? ఖచ్చితంగా ఎవరికైనా సరేను 3 వారాలకు మించి దగ్గు వస్తూ ఉంది అంటే ఎవరైనా సరే, నాకైనా ఇంకెవరికైనా సరేను ఆ కారణాన్ని కనుక్కోవడం అనేది చాలా చాలా ముఖ్యము. ఎందుకంటే మనం ఇందాక కారణాలు చూసుకుంటే మొట్టమొదటిగా టీబీకి సంబంధించినటువంటి సమస్య ఉందా లేదా అనేది నిర్ధారణ చేయాలి మన భారతదేశంలో, ముఖ్యంగా మన భారతదేశంలో. ఎందుకంటే మన శరీరంలోనే అంతర్లీనంగా కొద్ది గొప్ప బ్యాక్టీరియా, టీబీకి సంబంధించిన బ్యాక్టీరియా ఉంటుంది. అది ఇమ్యూనిటీకి ఎప్పుడైనా సరే ఇమ్యూనిటీ తగ్గుతున్నప్పుడు దాని అంతటా అదే ఉత్తేజం చెందటం వల్ల టీబీ వచ్చే అవకాశాలు ఉంటాయి. కాబట్టి ఈ పేషెంట్స్కి మొట్టమొదటిగా మనం చేయవలసినటువంటి పరీక్ష ఏంటి అంటే కళ్ళ పరీక్ష. సో కొంతమందికి డ్రై కాఫ్ వస్తూ ఉంటుంది. సో వారిలో ఈ కళ్ళ పరీక్ష చేయటం అనేది కొంచెం కష్టము. అయినప్పటికీ ఆ కళ్ళ రావటానికి ఆహారం తీసుకున్న తర్వాత వస్తుంది, లేదంటే కొన్నిసార్లు నెబులైజేషన్ ఇచ్చిన తర్వాత వస్తుంది, లేదంటే ఉదయం పూట లేచిన తర్వాత ఆ కళ్ళ వచ్చే అవకాశం ఉంటుంది. సాధ్యమైనంత వరకు ఎంతైనా సరే కొంచెం ఆ శాంపిల్ ఇచ్చిన తర్వాత ఆ కళ్ళ శాంపిల్ని మైక్రోస్కోపీలో మైక్రోబయాలజిస్ట్ చూసి ఆ శాంపిల్లో ఏమైనా బ్యాక్టీరియా రకాలు ఉన్నాయా లేదా, ముఖ్యంగా ఈ టీబీకి సంబంధించిన మైకోబాక్టీరియం ట్యూబర్క్లోసిస్ అనే బ్యాక్టీరియా కళ్ళలో కనపడుతుందా లేదా అనేది ఖచ్చితంగా రూల్ అవుట్ చేసుకోవాలి. 1. 2, ఒకసారి పలానా బ్యాక్టీరియా, టీబీ బ్యాక్టీరియా ఉంది అని మనకి నిర్ధారణ వస్తే వెంటనే ఇప్పుడు మనకి ఈ గవర్నమెంటు మార్గదర్శకాల ప్రకారము కోవిడ్ తర్వాత మనకి అందుబాటులోకి ఆధునిక పరీక్షలు కూడా ఉన్నాయి. గవర్నమెంట్ హాస్పిటల్ సెంటర్స్లో ఇవన్నీ మనకి ఉచితంగా అందుబాటులో ఉన్నాయి. ఆ టెస్టు జన్యుపరంగా టీబీకి సంబంధించినటువంటి టెస్టు 1. తర్వాత ఆ పేషెంట్కి ఏ మందులు ఇస్తే పనిచేస్తాయి అన్న ఆ సమాచారం కూడాను ఆ టెస్ట్ ద్వారా మనకు తెలుస్తుంది. అంటే కేవలం టెస్ట్లో పాజిటివ్ వచ్చిన తర్వాత మనం ట్రీట్మెంట్ పెడితే సరిపోదు. కొంతమందికి 1-2 నెలల తర్వాత ఆ టాబ్లెట్లు పనిచేయకపోవచ్చు. దాన్ని మొండి బ్యాక్టీరియా అంటాం, రెసిస్టెన్స్ బ్యాక్టీరియా అంటాం. అలాంటి సందర్భం వస్తే అది నెక్స్ట్ ఫర్దర్గా మనం ఏ టాబ్లెట్స్ పెట్టాలి అన్న సందిగ్ధంలో ఉంటాం. కాబట్టి 1 నిర్ధారణ అవ్వాలి. నిర్ధారణ అయిన తర్వాత ఆ బ్యాక్టీరియాకి ఇచ్చేటటువంటి మందులు రెసిస్టెన్స్ కూడాను మనం ఖచ్చితంగా తెలుసుకోవాలి. అది కళ్ళ పరీక్ష. నెక్స్ట్ ఎక్స్రే. సో ఈ ఎక్స్రేలో మొదటి దశలో, ప్రారంభ దశలో గుర్తించకపోవచ్చు, కానీ ఖచ్చితంగా కొన్నిసార్లు ఎక్స్రేలో ఏ భాగంలో నిమ్ము ఉంది లేదా టీబీకి సంబంధించినటువంటి సంకేతాలు ఉన్నాయని తెలుస్తుంది. ఒకవేళ ఎక్స్రేలో మనకి సమాచారం తెలియకపోతే నెక్స్ట్ సిటీ స్కానింగ్ చేయవలసి ఉంటుంది. ఆ సిటీ స్కానింగ్లో చాలా ఖచ్చితత్వం ఎక్కువ. ఊపిరితిత్తుల్లో ఎడమవైపు కానీ కుడివైపు కానీ ముందు భాగం కానీ వెనక భాగం కానీ ఎన్ని రకాలైనటువంటి సమస్యలు ఉన్నాయి, లోతుగా దాని యొక్క సైజు అనే పూర్తి ఇన్ఫర్మేషను మనకి సిటీ స్కాన్లో తెలుస్తుంది. అలాగే ఊపిరితిత్తుల చుట్టూతా నీరు ఉందా లేదా అని కూడా తెలుస్తుంది. సో ఒకవేళ ఆ పేషెంట్కి కనుక ఆ గడ్డ రూపేణా ఏమైనా సమస్యలు ఉంటే అది ఏ భాగంలో ఉంది, ఆ గడ్డకు సంబంధించి మనం ఈ సూది పరీక్ష లేదా బయాప్సీ పరీక్ష చేయొచ్చా లేదా, అది మనకి ఎంత దగ్గరగా అందుబాటులో ఉంది, లేదా బ్రాంకోస్కోపీ చేయొచ్చా అనేటువంటి అనేక రకాల సమాచారాన్ని మనం సిటీ స్కాన్లో తెలుసుకోవచ్చు. ఇంకా నెక్స్ట్ బెస్ట్ టెస్టు, లేదా మనకి ఇవన్నీ చేసినా కూడాను ఆ దగ్గు ఎందుకు వస్తుందో తెలియటం లేదు, ఆ పేషెంట్కి జ్వరం వస్తూ ఉంది అన్న అన్వేషణలో బ్రాంకోస్కోపీ అనేది చాలా చాలా ఉపయోగపడేటటువంటి టెస్ట్. మనందరికీ తెలిసిందే, గ్యాస్ ప్రాబ్లం ఉన్నప్పుడు ఎండోస్కోపీ టెస్ట్ చేయించుకుంటూ ఉంటారు. అది పేగు భాగానికి సంబంధించినటువంటి టెస్ట్. అలాగే మనకి ఊపిరితిత్తుల లోపల ఆ శ్వాసకోశ నాళాల్లో ఉండేటటువంటి సమస్యని దగ్గరికి వెళ్ళి చూడాలి అనుకుంటున్నప్పుడు బ్రాంకోస్కోపీ అనేది ఉత్తమమైనటువంటి టెస్టు. దాంట్లో కూడాను మనకి శాంపిల్ తీసుకొని ఆ శాంపిల్ని అనలైజ్ చేసుకోవచ్చు. ఇది బ్రాంకోస్కోపీ. ఈ టెస్టులు కాకుండా రెగ్యులర్గా చేసేటటువంటి టెస్టులు ఇమ్యూనిటీకి సంబంధించో లేదా సిబిసి, పేషెంట్ యొక్క రక్తంలో ఉన్నటువంటి బ్లడ్ పర్సంటేజ్ కౌంట్స్, షుగర్ టెస్టులు, అలాగే ఇతర కొన్ని టెస్టులు కూడాను మనకి చేసుకోవటం వలన ఆ పేషెంట్కి దగ్గుకి కారణమైనటువంటి ఆ బ్యాక్టీరియాని లేదా అరుదుగా క్యాన్సర్ కానీ గుర్తించడానికి అవకాశం ఉంటుంది.
సార్ ఇప్పుడే మీరు చెప్పారు కదా, టీబీ ఒకవేళ టెస్ట్లో టీబీ అని వస్తే ఆ మెడిసిన్స్ వాడడం, ఆ మెడిసిన్స్ ఎలా యూజ్ అవుతున్నాయి అనేది కూడా చూసుకోవాలి. ఒకవేళ టెస్ట్లో టీబీ అని రాకుండా ఉంటే, అప్పుడు దీర్ఘకాలంగా వాళ్ళు దగ్గుతూ ఉంటే అప్పుడు ఎలాంటి ట్రీట్మెంట్ చేస్తారు? దాదాపుగా 70% నుంచి 80% వరకు కూడాను ఈ మాకు టీబీ అనేది ఖచ్చితంగా సస్పెక్ట్ చేయాలి. సో లేదు అంటే ఆ పేషెంట్ చెప్పే సిమ్టమ్స్ని బట్టి మిగతా లక్షణాలను కూడాను మనం కోరిలేట్ చేసుకొని అది టీబీయే కాదా అన్న అంచనాకు వస్తాం. ఒకవేళ లేదు అంటే ఇందాక నేను చెప్పినట్టుగా మనకి ఈ అడ్వాన్స్డ్ టెస్ట్లు కూడా చాలా అందుబాటులో ఉన్నాయి. సో సిటీ స్కాను, లేదంటే బ్రాంకోస్కోపీ, లేదు అంటే ఇంకా హయ్యర్ టెస్ట్లు కూడా ఉన్నాయి, పెట్ స్కాన్ కూడా ఉన్నాయి. సో మనం ఇండివిజువలైజ్ చేసుకోవాలి. అంటే పేషెంట్ చెప్పే సిమ్టమ్స్ని బట్టి, ఆర్థిక స్తోమతని బట్టి, లేదా సివియారిటీని బట్టి. బాగా సివియర్గా ఉంది అంటే ఖచ్చితంగా మనం అన్ని టెస్టులు కూడాను ఫాస్ట్గా చేసుకోవాల్సి ఉంటుంది. 1, 2 ఓకే, సో ఒక పేషెంట్కి టీబీ కాదు అంటే ఇతర కారణాలు కూడా చూసుకోవాలి. కొంతమందికి నిమోనియా వస్తుంటుంది. నిమోనియా వచ్చిన తర్వాత ఆ తీసుకునే ట్రీట్మెంట్ పార్షియల్ ట్రీట్మెంట్. సో 2 పాయింట్ టీబీ కాకుండా ఆ పేషెంట్కి కనుక ప్రీవియస్గా నిమ్ము ఉండి కొన్ని రోజుల క్రితం, కొన్ని వారాల క్రితం ఉండి ఆ పార్షియల్ ట్రీట్మెంట్ తీసుకున్న పేషెంట్స్కి ఆ దగ్గు అనేది అప్పుడప్పుడు వస్తూనే ఉంటుంది. ఆ పార్షియల్ ట్రీట్మెంట్ అంటే ఇచ్చిన ట్యాబ్లెట్స్, సో ఉదాహరణకి రోజుకి 2 పూట్ల వేసుకోవాల్సింది 1 పూటే వేసుకోవటం, లేదా 5 రోజుల నుంచి 7 రోజులు వేసుకోవాల్సింది 3 రోజులే వేసుకోవటం, ఇలాగా అనేక కారణాల వల్ల పార్షియల్ ట్రీట్మెంట్ తీసుకోవటం వల్ల కూడాను దగ్గు పూర్తిగా తగ్గకుండా తరచుగా వస్తూనే ఉంటుంది. సో వీరికి ఆ కారణాన్ని ఐడెంటిఫై చేసి ప్రాపర్ ట్రీట్మెంట్ ఇవ్వాల్సి ఉంటుంది. సో ఇవి కాకుండా ఇంకా కొంతమందికి ఇవన్నీ కూడాను నెగిటివ్ వచ్చి ఇంకా దగ్గు వస్తూ ఉంది అంటే ఖచ్చితంగా క్యాన్సర్ ఏమైనా ఉందా లేదా చూసుకోవాలి. అందరికీ క్యాన్సర్ ఉండాల్సినది ఆందోళన పడవలసిన అవసరం ఏం లేదు. ఇవన్నీ ఏంటంటే దాదాపుగా 100 పేషెంట్స్లో 70% వరకు కూడాను నిర్ధారణ అయ్యే అవకాశాలు ఎక్కువగా ఉంటాయి ఇవన్నీ చేసిన తర్వాత. అరుదుగా 20% నుంచి 30% మందికి ఇటువంటి నిర్ధారణ లేకుండా ఈ దగ్గుతో బాధపడుతూ ఉన్నారు. సో అటువంటి పేషెంట్స్కి వాళ్ళకు ఉన్నటువంటి మిగతా అంశాలను కూడాను దృష్టిలో పెట్టుకొని మనం నెక్స్ట్ స్టెప్కి వెళ్తూ ఉంటాం. ఎక్కువగా ఇలా దగ్గుతో బాధపడే వాళ్ళకి ఇతర ఆరోగ్య సమస్యలు ఏమైనా రావచ్చా? ఇక్కడ ఏ ప్రాబ్లంకైనా కూడా ఎక్కువ రోజులు ఉన్నప్పుడు అది వాళ్ళకి మానసికంగా డిప్రెషన్లోకి వెళ్తూ ఉంటారు. ఎందుకు నాకు సమస్య తగ్గట్లేదు, ఇన్ని టెస్టులు చేసుకుంటున్నా, ఇన్ని మందులు వాడుతున్నా అని. అట్లాగే ఈ దగ్గు అనేది ఎక్కువ రోజులు ఉండటం వల్ల ఈ కళ్ళు తిరుగుతూ ఉండటం అనేది కొంతమంది పేషెంట్స్లో మేము చూస్తాం. దాన్ని సింకోప్ అంటాం. అంటే మనకి ఆ దగ్గు వచ్చే ప్రాసెస్లో లోపల ఉండేటటువంటి ఆ ప్రెషరు ఎక్కువగా తగ్గటం వల్ల బ్లడ్ సర్క్యులేషన్ అనేది కొన్నిసార్లు మెదడుకి కొన్ని సెకండ్స్ పాటు తగ్గే అవకాశం ఉంటుంది. ఇది చాలా ప్రమాదకరమైనటువంటిది. ఎందుకంటే డ్రైవింగ్ చేసినప్పుడు కానీ, లేదంటే ఇంకేమైనా ముఖ్యమైన పని, లేదా బయట రోడ్డు మీద ఉన్నప్పుడు ఆ దగ్గే ప్రాసెస్లో కళ్ళు తిరిగి కింద పడిపోయినప్పుడు వాళ్ళకి గాయాలయ్యే అవకాశాలు ఉంటాయి. దీన్ని కాఫ్ సింకోప్ అంటాం. నెక్స్ట్ కొన్ని నెలల పాటు దగ్గుతూ ఉన్నప్పుడు ఆ ప్రెషరు ఈ పొట్ట భాగం నుంచి పడటం వల్ల ఆ కింద తుంటి భాగంలో మనకి పురుషుల్లో హెర్నియాస్ వచ్చే అవకాశాలు ఉంటాయి. కొంతమంది లేడీస్లో దగ్గు ఎక్కువ రోజులు ఉండటం వల్ల వాళ్ళకి తెలియకుండానే యూరిన్ వెళ్ళిపోవటము, దాన్ని యూరినరీ స్ట్రెస్, యూరినరీ ఇన్కాంటినెన్స్ అంటాము. సో దగ్గి తలనొప్పి రావటము, ఒళ్ళు నొప్పులు రావటము. సో ఇవన్నీ కూడాను ఈ దీర్ఘకాలికంగా ఈ దగ్గు ఉన్న వాళ్ళలో మనం చూస్తూ ఉంటాం. సార్ ఇప్పుడు ఈ దగ్గు ఉన్న వాళ్ళకి ఎలాంటి ట్రీట్మెంట్ విధానం అనేది ఉంటుంది? మనం ఫస్ట్ పేషెంట్కి ఉన్నటువంటి దగ్గు కారణం ఏంటో ఖచ్చితంగా తెలుసుకోవాలి. నెంబర్ 1, ఈ లోపల కొంతమందికి 2 రోజుల్లో తెలుస్తుంది, కొంతమందికి వారంలో తెలుస్తూ ఉంది. సపోజ్ మనకు ఆ కళ్ళ పరీక్ష కనుక కల్చర్ అనే స్పెషల్ టెస్ట్కి పంపిస్తాం, అది మినిమం 3 నుంచి 4 డేస్ దాకా టైం పడుతుంది. సో ఈ లోపల మనం ఆ క్లినికల్ ఎగ్జామినేషన్, పేషెంట్ చెప్పే సిమ్టమ్స్ని బట్టి అంచనా వేసుకొని యాంటీబయాటిక్ కోర్సు, లేదంటే సిమ్టమాటిక్ ట్రీట్మెంట్, ఎలర్జీకి సంబంధించిన కోర్స్ అనేది, ట్యాబ్లెట్స్ అనేది మొదలు పెడతా ఉంటాం. అట్లా కాకుండా కొంతమందికి ఆస్తమా పేషెంట్స్ ఉంటారు, వాళ్ళకి పిల్లికూతులు, ఇవన్నీ క్లాసికల్ సిమ్టమ్స్ చాలా స్పష్టంగా తెలిసిపోతూ ఉంటుంది మనకి స్టెత్ ఆస్కల్టేషన్ చేస్తూ ఉన్నప్పుడు. సో ఈ పేషెంట్స్కి ఆ పిల్లికూతులు అది శ్వాసకోశ నాళాలన్నీ ముడుచుకుపోవడం వల్ల వస్తున్నటువంటి లక్షణాలు కాబట్టి దానికి మనము ఇన్హేలర్స్ కోర్స్ అనేది ఇవ్వాల్సి ఉంటుంది. లేదంటే వారికి వెంటనే రిలీఫ్ రావడానికి లోపల జరిగేటటువంటి రియాక్షన్ తగ్గించడానికి షార్ట్ కోర్స్ ఆఫ్ ఓరల్ స్టెరాయిడ్ టాబ్లెట్లు డాక్టర్ల పర్యవేక్షణలో కొన్ని రోజుల పాటు, వారం నుంచి 10 రోజుల పాటు ఇవ్వవలసి ఉంటుంది. ఆ ఇన్హేలర్స్ వాడటం వల్ల ఆ మందు యొక్క ప్రభావం
డైరెక్ట్గా శ్వాసకోశ నాళాలకి వెళ్ళి అవి ముడుచుకున్నవి కాస్త విచ్చుకుంటాయి. అప్పుడు శ్వాస తీసుకోవటం అనేది సులభంగా అయ్యి వాళ్ళకి లక్షణాలు తగ్గుతాయి. తర్వాత టీబీకి సంబంధించి ఇందాక చెప్పినట్టు ఒకసారి నిర్ధారణ అయితే టీబీకి సంబంధించినటువంటి చికిత్స కనీసం 6 నెలల పాటు ఉంటుంది. సో కొంతమంది మిస్టేక్ ఏం చేస్తారు అంటే వాడుతున్నప్పుడు సిమ్టమ్స్ అన్ని తగ్గిన తర్వాత 1-2 నెలల తర్వాత మధ్యలోనే ఆపుతారు. అలా ఆపకూడదు. అలా ఆపటం వలన వారికి మళ్ళీ భవిష్యత్తులో మళ్ళీ టీబీ వచ్చే అవకాశం ఉంటుంది. ఆ వచ్చిన టీబీ కూడాను తీవ్రమైనటువంటి టీబీ లేదంటే మొండి టీబీ అయి ఉంటుంది, రెసిస్టెన్స్ టీబీ అంటాం. సో అది ఖచ్చితంగా కోర్స్ అనేది డాక్టర్లు చెప్పిన దాని ప్రకారం 6 నెలలకు మినిమం వాడాల్సి ఉంటుంది. తర్వాత ఈ నిమోనియా పేషెంట్కి ఏమైనా బ్యాక్టీరియల్ నిమోనియా ఉంటే కల్చర్ టెస్ట్ని బట్టి యాంటీబయాటిక్ అనేది కోర్సు ఖచ్చితంగా వాడాల్సి ఉంటుంది. గ్యాస్ట్రిక్ ప్రాబ్లం ఉంటే ఆహార నియమాలు లేదా ఇంకా ఎలర్జీ ఏమైనా ఉంటే ఆ పేషెంట్కి ఈ దుమ్ము ధూళికి ఎక్స్పోజ్ అవ్వకుండా మాస్క్ పెట్టుకోవటము అటువంటి చిన్నవి పాటించడం వల్ల ఈ క్రానిక్ కాఫ్ 3 వారాల కంటే ఎక్కువగా ఉన్న ఈ దగ్గుని మనం ఈ సులభంగా తగ్గించే అవకాశాలు ఉంటాయి. సార్, మా వ్యూవర్స్ కొంతమంది వాళ్ళ సందేహాలు క్వశ్చన్ రూపంలో మనకి వాట్సాప్ చేశారు, మీ సలహాలు కోరుతున్నారు. సార్, రెడ్డి నగర్ నుంచి జ్యోతి గారు మనకి మెసేజ్ చేశారు. నాకు ఎన్నో వారాల నుండి దగ్గు తగ్గడం లేదని డాక్టర్ దగ్గరికి వెళ్తే ఇన్హేలర్ వాడమన్నారు. మా వారు వద్దు అని అలవాటు అయిపోతుందని అంటున్నారు, అది నిజమేనా అని అడుగుతున్నారు సార్. ఈ ఇన్హేలర్కి సంబంధించి అందరూ కామన్గా అడిగేటటువంటి డౌటే ఒకంత భయం ఉంటుంది. ఎందుకంటే ఇన్హేలర్స్ వాడంగానే కొన్ని జీవితాంతం వాడాలి అని భయపడుతూ ఉంటారు. అది కరెక్ట్ కాదు. ఆస్మా పేషెంట్స్లో స్టేజింగ్ ఉంటుంది. వాళ్ళకి తీవ్రతను బట్టి మైల్డ్, మోడరేట్, సివియర్ అంటాము. సో మైల్డ్గా ఉన్న వాళ్ళకి కొంచెం ట్యాబ్లెట్స్ లేదంటే ఇన్హేలర్స్ అనేది ఒక షార్ట్ కోర్సు ఒక 2 వారాల నుంచి 3 వారాల పాటు ఇస్తూ ఉంటే అది తగ్గిపోతూ ఉంటే ఇన్హేలర్స్ కోర్స్ అనేది ఆపేసుకోవచ్చు. అట్లా కాకుండా ఆ సివియర్ సిమ్టమ్స్ ఉన్నప్పుడు, సివియారిటీ ఎలా చెప్తామంటే ప్రతిరోజు కూడాను ఆస్మాతో విపరీతమైనటువంటి ఇబ్బంది, దగ్గు, ఆయాసం ప్రతిరోజు ఉండటం, అటువంటి పేషెంట్స్కి ఖచ్చితంగా ఇన్హేలర్స్ అనేది జీవితాంతం వాడవలసిన అవసరం ఉంటుంది. అట్లా కాకుండా మిగతా పేషెంట్స్ తాత్కాలికంగా ఇన్హేలర్స్ వాడిన తర్వాత దానివల్ల ఎడిక్ట్ అవ్వటం, అలవాటు పడటం అనేది అపోహ మాత్రమే. ఎందుకు అంటే కోవిడ్ టైంలో కనుక మీరు చూసుకుంటే ఈ కోవిడ్ అంతా అయిపోయిన తర్వాత కూడా కొన్ని రోజుల పాటు దగ్గున్న పేషెంట్స్కి, చాలామంది పేషెంట్స్కి ఇన్హేలర్స్ చాలా బాగా పనిచేశాయి. ఇన్హేలర్స్ అనేది డాక్టర్స్ ప్రిస్క్రైబ్ చేయడం కాదు. ఎందుకంటే అది దానికి సంబంధించి ఎన్నో సూచనలు ఉన్నాయి, మార్గదర్శకాలు కూడా ఉన్నాయి. మనకి ఆ టైంలో ఆరోగ్య కుటుంబ శాఖ కూడాను దీర్ఘకాలికంగా దగ్గు ఉన్న వాళ్ళకి అదే పనిగా యాంటీబయాటిక్స్ ఇవ్వకూడదు, ఇన్హేలర్స్ ప్రయత్నం చేయండి అనే సూచనలు, సలహాలు కూడా ఉన్నాయి. సో కాబట్టి ఇది కేవలం అదేదో డాక్టర్స్ కావాలని ఇస్తున్నారు అనే అపోహ చాలామందిలో ఉంటుంది. సో అట్లా కాదు. ఇన్హేలర్స్ వల్ల చక్కగా కాఫ్ అనేది ఉపశమనం వస్తూ ఉంటుంది. అందరికీ కూడాను జీవితాంతం వాడాల్సినంత అవసరం ఉండదు. చుట్టుగుంట నుంచి లక్ష్మి గారు మెసేజ్ చేశారు. డాక్టర్ గారు, నాకు 46 సంవత్సరాలు. దగ్గుతున్నప్పుడు యూరిన్ తెలియకుండానే పడిపోతుంది. నేను గవర్నమెంట్ జాబ్ చేస్తున్నాను. ఆఫీస్కి వెళ్ళాలంటే చాలా ఇబ్బందిగా ఉంది. సలహా ఏదైనా చెప్పండి అంటున్నారు. ఇందాక చెప్పినట్లుగా ఎక్కువ రోజుల పాటు దగ్గు ఉండటం వల్ల వచ్చేటటువంటి సైడ్ ఎఫెక్టు ఈ స్ట్రెస్, యూరినరీ ఇన్కాంటినెన్స్. సో దీన్ని మనం ఎక్కువగా స్త్రీలలో చూస్తూ ఉంటాము. పురుషులతో పోలిస్తే స్త్రీలకు సంబంధించి అక్కడ మనకి మూత్రనాళం దగ్గర లేదంటే జననేంద్రియాల చుట్టూతో ఉండేటటువంటి ఆ కండరాలు కాన్పుల తర్వాత లేకపోతే వయసుతో పాటు అవి బలహీనపడుతూ ఉంటాయి. సో పెల్విక్ మస్కులేచర్ అంటాం. సో దీనివల్ల ఈ దగ్గు కొన్ని రోజుల పాటు ఉండటం లేదా దగ్గు తీవ్రత ఎక్కువగా ఉండటము, వీళ్ళకి తెలియకుండానే యూరిన్, ఆ ప్రెషర్ వల్ల యూరిన్ డ్రాప్స్గా వెళ్ళిపోతూ ఉంటుంది. అక్కడ దగ్గు అనేది మీకు కారణం కాదండి, దగ్గు అనేది ప్రేరేపిస్తుంది అన్నమాట. సో ఖచ్చితంగా దగ్గు అనేది మీకు ఎందుకు వస్తుందో ఫస్ట్ ఒకసారి చూసుకోవాలి. దాంతోపాటు మీరు కనుక గమనించుంటే దగ్గు కాకుండా నవ్వుతున్నప్పుడు లేదా ఏమైనా బరువులు ఎత్తినప్పుడు, తుమ్మినప్పుడు కూడాను ఆటోమేటిక్గా యూరిన్ అనేది పాస్ అవుతూ ఉంటుంది. ఈ సమస్య తరచుగా చూస్తూనే ఉంటాము. దీనికి సంబంధించి సిగ్గుపడాల్సిన అవసరం ఏం లేదు. ఖచ్చితంగా మీరు ఆ గైనకాలజిస్ట్ని కానీ లేదా యూరాలజిస్ట్ని కానీ సంప్రదిస్తే
మీ సమస్యకి సంబంధించినటువంటి కారణాన్ని ఒకటి కనుక్కుంటారు, రెండు దానికి అనుగుణంగా చికిత్సని ఇవ్వాల్సి ఉంటుంది. కానీ దగ్గుకు సంబంధించి మీరు ఫిజిషియన్ని కానీ లేదా పల్మనాలజిస్ట్ని కానీ ఒకసారి మీరు సంప్రదించండి. సార్ నెక్స్ట్ పిరంగిపురం నుంచి రేవంత్ గారు మెసేజ్ చేశారు. సార్ నాకు రీసెంట్గా టీబీ వచ్చింది, మందులు వాడుతున్నాను, మళ్ళీ వచ్చే అవకాశం ఉందా అని అడుగుతున్నారు. టీబీకి సంబంధించి కోర్సు ఖచ్చితంగా 6 నెలలు వాడాలి. మిగతా ఇన్ఫెక్షన్తో పోల్చుకుంటే టీబీకి సంబంధించి ట్రీట్మెంట్ అనేది వాడటం అనేది కొంచెం కష్టం. ఎందుకంటే 5 నుంచి 6 రకాల టాబ్లెట్స్ ఉంటాయి. కొన్ని వారాలు కాకుండా నెలల పాటు, కనీసం 6 నెలల పాటు టీబీ కోర్స్ అనేది ఖచ్చితంగా వాడాలి. సో కోర్సు వాడిన తర్వాత దాదాపుగా 90% వరకు మళ్ళీ భవిష్యత్తులో టీబీ వచ్చే అవకాశం లేదు. అందుకే మనకి చికిత్సకు సంబంధించి కేవలం మందులే కాకుండా ఆ పేషెంట్కి ఆహారాన్ని పెంచడానికి, పౌష్టికమైన ఆహారాన్ని ఇవ్వడానికి కూడా మనకి టీబీ కంట్రోల్ అసోసియేషను లేదా కుటుంబ ఆరోగ్య శాఖ కూడాను ప్రతి పేషెంట్కి నెలకి ఈ డబ్బులు ఇవ్వటం, పౌష్టికమైన ఆహారానికి డబ్బులు ఇస్తూ ఉన్నారు. సో ఆహారం అనేది చాలా ముఖ్యం, దానివల్ల ఇమ్యూనిటీ పెరుగుతూ ఉంటుంది. దాంతోపాటుగా ఒకవేళ మీకు షుగర్ కానీ ఇంకా ఏమైనా ఇతర ఆరోగ్య సమస్యలు కనుక ఉంటే వాటిని కంట్రోల్లో ఉంచుకోవాలి. ఒకవేళ షుగర్ కంట్రోల్లో లేకపోతే ఖచ్చితంగా భవిష్యత్తులో టీబీ మందులు కోర్సు వాడినప్పటికీ కూడాను ఆ భవిష్యత్తులో మళ్ళీ టీబీ వచ్చే అవకాశాలు ఉంటాయి. సో కాబట్టి 90% వరకు కోర్సు వాడిన తర్వాత వచ్చే అవకాశం ఉండదు. ఎప్పుడైతే మీకు ఈ రోగనిరోధక శక్తి మళ్ళీ తగ్గే అవకాశాలు ఉంటాయో అప్పుడు మాత్రం మళ్ళీ వచ్చే ఛాన్సెస్ ఉంటాయి. నెక్స్ట్ సార్ పట్టాభిపురం నుంచి రాము గారు మెసేజ్ చేశారు. నేను ఎన్ని యాంటీబయాటిక్స్ వాడినా దగ్గు తగ్గడం లేదు, ఎందుకు? ప్లీజ్ ఏం చేయాలో చెప్పండి సార్ అంటున్నారు. అందరూ చేసే మిస్టేక్ ఇది. దగ్గు స్టార్ట్ అయిన మొదటి రోజు నుంచి కూడాను దగ్గరలో ఉన్న మెడికల్ షాప్కి వెళ్ళటం, లేదంటే చుట్టుపక్కల ఎవరైనా ఆర్ఎంపీస్ ఉంటే యాంటీబయాటిక్ అప్పటికి తగ్గకపోతే ఈ డాక్టర్స్ దగ్గరికి వెళ్ళటము. ఈ యాంటీబయాటిక్స్ అనేది ఒకటి తర్వాత ఒకటి ఈ మార్చటం అనేది కరెక్ట్ కాదు. ఫస్ట్ దగ్గుకు కారణం ఏంటనేది మనం కనుక్కోవాలి. సో చాలా సందర్భాల్లో దగ్గుకు వాడుతూ ఉన్నప్పటికీ తగ్గకపోతే లోపల మనం ఈ చిన్న టార్చ్ లైట్ వేసి గొంతులో చూస్తే లోపల ఏమైనా టాన్సిల్స్ ఉన్నాయా, లేదంటే ఇంకేమైనా ప్రాబ్లం ఉందా, అలాగే సైనస్ ఏమైనా ఉందా, అటువంటి చిన్న చిన్న కారణాలు ఏమైనా ఉన్నాయా చూడాలి. లేదంటే ఆ కరెక్ట్ పద్ధతిలో శాస్త్రీయంగా దగ్గుకు సంబంధించినటువంటి స్టెప్ బై స్టెప్ కళ్ళ పరీక్ష, ఎక్స్రే అటువంటివన్నీ చూసుకుంటూ అన్వేషిస్తూ కారణాన్ని మనం అన్వేషించాలి. అలా కాకుండా యాంటీబయాటిక్స్ ఎన్ని మార్చినా కూడాను మనకి కారణం తెలియకుండా ఆ పలానా బ్యాక్టీరియాకి సంబంధించి కరెక్ట్ మందులు ఇస్తేనే తగ్గుతుంది. అలా కాకుండా ఇన్ఫెక్షన్ కాకుండా ఇందాక నేను చెప్పినట్లుగా ఆ పేషెంట్కి మీకు కనుక ఆస్తమా ఉంటే ఇన్హేలర్స్ అనేది చాలా చక్కటి పరిష్కారం. 2 వారాల్లోనే ఆ ఉన్నటువంటి దగ్గు పూర్తిగా తగ్గే అవకాశాలు ఉంటాయి. సో కాబట్టి ఫస్ట్ కారణం కనుక్కోవాలి, దానికి తగ్గట్టుగా ఈ కరెక్ట్ ట్రీట్మెంట్ అనేది ఇవ్వవలసి ఉంటుంది. అంతేగాని యాంటీబయాటిక్స్ ఇష్టం వచ్చినట్లు ఉన్న యాంటీబయాటిక్స్ అన్ని వాడటం అనేది పరిష్కారానికి మార్గం కాదు. అంతేకాకుండా దానివల్ల కూడా భవిష్యత్తులో మీకు ఈ యాంటీబయాటిక్స్ రెసిస్టెన్స్ వచ్చే అవకాశాలు, సైడ్ ఎఫెక్ట్స్ వచ్చే అవకాశాలు ఉంటాయి. థ్యాంక్ యూ సార్. చూశారు కదండి ఈరోజు ఎపిసోడ్లో దీర్ఘకాలంగా దగ్గుకు గల కారణాలు, ఎలాంటి టెస్టులు చేయించుకోవాలి, వాటికి ఎలాంటి ట్రీట్మెంట్ ఇస్తారనే విషయాన్ని మన డాక్టర్ గారు తెలియజేశారు. మరికొన్ని వైద్య సలహాల కోసం చూస్తూనే ఉండండి మై డాక్టర్.